కేరళలో వరద బీభత్సానికి సర్వం కోల్పోయిన ఆ ప్రధానికానికి ప్రజలందరికీ కూడా వైఎస్ఆర్సీ పార్టీ తరఫున జగన్మోహన్ రెడ్డి గారు వారి తరఫున పార్టీ తరఫున ₹1 కోటి విరాళాన్ని ప్రకటించారు. ఈ ₹1 కోటి కేరళ రాష్ట్ర ప్రభుత్వ సీఎం రిలీఫ్ ఫండ్కి దాన్ని సహాయ నిధి పంపుతున్నట్లు ప్రకటిస్తున్నాం. 4 రోజులుగా ప్రకృతి వైపరీత్యం వల్ల అతలాకుతలమైన కేరళ రాష్ట్రానికి ప్రజలందరికీ మా సానుభూతి. దానికి మరి ఎందుగా మా బాధ్యతగా పార్టీ తరఫున అలాగే వ్యక్తిగతంగా కూడా జగన్మోహన్ రెడ్డి గారు ₹1 కోటి విరాళాన్ని ప్రకటించడం జరిగింది. ఇక రాష్ట్రంలో 3 రోజులుగా అధిక వర్షాలు, ఓ పక్క వరదలు, ముఖ్యంగా కోస్తా జిల్లాల్లో బీభత్సంగా ఉన్నది. అటు పశ్చిమ గోదావరి కానీ, గుంటూరు, విశాఖపట్నం, విజయవాడ, తూర్పుగోదావరి జిల్లాల్లో తీవ్రంగా ఉంది. ప్రభుత్వాన్ని కోరుతున్నాం, వెంటనే సహాయ చర్యలు చేపట్టండి. బాధ్యత అధికారుల్ని, ఓ సీనియర్ అధికారుల్ని ఆ జిల్లాల్లో నియమించండి. ఎక్కడైతే ఏ ప్రాంతంలో ఇబ్బంది పడుతున్నారో వెంటనే అక్కడ సహాయ చర్యల్ని వెంటనే తీసుకోవాలని ప్రభుత్వాన్ని కోరుతున్నాం. ఎందుకంటే 3 రోజులు అయింది, ఇప్పటికొచ్చి 3 రోజుల నుంచి చూస్తున్నాం. ఎక్కడా కూడా ఏ జిల్లాలో కూడా ఆ జిల్లాలో అధికారులు తప్ప ప్రత్యేకంగా పర్యవేక్షణ ఉంటే ఎక్కడా కూడా జరగట్లే. కాబట్టి ఇవాళ వైఎస్ఆర్సీ పార్టీ కోరుతుంది, వెంటనే అప్రమత్తమై ఎక్కడైతే రహదారులు అతలాకుతలమై, ఎక్కడైతే మరి కనెక్టివిటీ పోయిందో, రహదారులు పోయినాయో లేదో ఆ ప్రాంతాలకు వచ్చి రిలీఫ్ కేంద్రాలని వెంటనే ఏర్పాటు చేయాలి. ఇప్పుడు మీరు చూసిన ఈ వీడియో మీకు నిజమనిపిస్తే లైక్ చేసి మీ ఫ్రెండ్స్తో షేర్ చేయండి. మరిన్ని నిజాలను తెలుసుకోవడం కోసం మా నిజం ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే బెల్ ఐకాన్ని క్లిక్ చేయడం మాత్రం మర్చిపోకండి.